그렇습니다. 다 설명을 해야겠죠? 일단 해볼게요. 그러니까 제일 중요한, 지금 오래 안 떼지고 있는 것들이 이거예요. 오래 안 떼지고 있는 거. 이거랑, 이거 안 떼지고 있는 거. 이건 다 바뀐 거거든요. 근데 제일 안 떼지고 있는 게, 이거. 그래서 이거. 모든 것은 언어고, 언어는 잠기어 있는 거다. 이게 굉장히 너무너무 중요한, 이거는 알고 있지만 계속 생각하는, 제 자신도 생각하는. 그래서 여러분들에게 전해주고 싶은 귀한 것 중에 하나, 가장 귀한 것 중, 그러니까 적는행이 다음으로 아마 중요할, 그러니까 적는행이가 준비되고 나면 여러분들은 모든 생명은 여유와 평안 속에 있게 되면 빨아들이고 싶어 해요. 이 진리를, 아니면 진리를, 그러니까 배움을. 모든 생명들은 배우고 싶어 해요. 알고 싶어 하고, 지혜와 명철을 원하거든요. 이해. 그렇게 돼요. 그게 되는 게 원래 자연스러운 거예요. 여러분들은 모두 다 천재거든. 질문을 할 수 있고, 그리고 그 질문에 답을 찾아가는 과정 속에 있다면 그거는 모두가 다 천재인 거예요. 기억, 메모로 하면 되죠. 그죠? 직관, 사진 찍으면 되죠. 중요한 것은 질문이에요. 여러분들이 질문을 할 줄 알고, 또 그 질문에 오답이든 정답이든 어떠한 여러분들만의 답을 내릴 수 있는 사고를 가지고 있다면 여러분들은 모두 천재예요. 이 우주에 여러분들만이 할 수 있거든요. 모두가 다 할 수 있는데요. 네, 모두가 다 각자의 색깔이 있으면 돼요. 그것처럼 근데 그거를 잊게 만들죠. 모르게 만들고. 그래서 모든 것, 이거는 배움에, 그것을 받아들이고 싶어질 때 모든 것은 언어고, 그 언어는 처음에 그 잠겨 있음, 그 낯섦에, 그러니까, 물론 씨앗이, 우리는 느끼지 못하겠지만, 병아리가 이렇게 알을 깨고 나올 때도, 얼마나 힘들겠어요. 우린 기억은 못하겠지만, 처음에 생성되는 그 생명이 이렇게 피어나는 과정은 되게 낯설고 어색한 과정들이거든요. 비유는 좀 그렇습니다. 그런 비유는 아닙니다만, 이건 비유가 잘못됐다. 어쨌든 모든 것은 언어고, 그 언어를 익히는 것은 악으로 빠그로 깡으로도 아니고 그저 잠기어 있는 거거든요. 이거를 여러분들에게 체험하게 이건 설명이나 그걸로 하는 게 아니에요. 그래서 원래 교육은 부모님이 하는 거예요. 원래 교육은 부모님이 하는 거였어요. 선생님이 아니라 부모님이 선생님이죠. 왜냐하면 설명이나 강의로 익히는 것이 아니기 때문에 무언가 배움이라는 것은 잠기어 있으면 돼요. 그 단어와 쓰는 용어, 그 용어와 규칙에 잠겨 있으면 돼요. 근데 그걸 잠기어 있게 해주는데 가장 큰 결정적인 도움을 주는 것이 사실은 부모님이거든요. 선생님이 아니라. 그래, 원래는 그러했다는 거죠. 원래는. 근데 지금은 그렇지 못한 세대라서, 그래서 일단은 부모님이 주지 못한 걸 우리가 우리에게 주자. 그리고 그 중에 하나가, 근데 이게 독학이 안 되는 거, 이게 독학이 참 힘든 거, 그 부분이 바로 이 언어, 모든 것을 배우고 받아들이는 그 과정, 이 잠기어 있음을, 이거는 아비님의 아버지로서의 보조가 좀 필요한 거예요. 여러분들에게 이거 한 번만 겪어보면 되거든. 한 번만 겪어보면 여러분들이, 그래서 가장 귀한 가치. 그래서, 무슨 언어를 보여줄까 하다가, 일단은 아비님이, 보여줄 수 있는, 그리고 아비님이 실제로 해야 될, 이런 것들. 그래서, 피아노, 그림, 성경은 당연한 거고, 이런 것들. 그래서 이거 필요한 언어가 뭘까 하고 적어본 거고,
인체, 그리고 코딩은 앞으로 가장 중요한 언어이기 때문에 영어보다도 더 중요한 언어예요. 이 코딩이라는 건 컴퓨터 언어죠. 그래서 이거는 이제 이런 과정, 이 도구들을 통해서 잠기어 있음을 좀 보여주고 싶은 것. 그러고서 적혀 있는 거고, 이거는 아까 설명했듯이 건강에 관련된 것이고, 그 다음에 이거 방송을 이거는 내 멘트가 좀 너무 그러니까 지금 소통 방송, 그러니까 소통 방송에서는 소통 방송 치고는 아비님 멘트가 너무 많다는 생각이 든 거예요. 소통 방송이 테마가 바뀌었는데 아직 몸이 따라가지 못하는 부분이라서 보고서 제 멘트를 좀 줄이는 거예요. 이건 조정하는 거. 이거는 각오라기보다는 조율하는 거죠. 이렇게 잊지 않도록 이게 조율하는 거. 일 중에 각오와는 다르죠. 그러니까 각오는 제가 말씀드리는 건 개조. 그러니까 아비님이 싫어하는 건 개조를 싫어하는 거예요. 내가 그런 사람이 아닌데 저래야 하니까 바꾸자. 이런 걸 주의하는 겁니다. 근데 이거는 그게 맞으니까 좀 이렇게 조절하자. 조절. 그 다음에 이거는 이제 줄이려 말고 그냥 해서 채우면 된다는 거. 이거는 너무 중요한 여러분들에게 말해줄 거. 여러분들이 어떤 유혹이나 어떤 걸 힘들 때 그 가장 근원적인 부분에서 말해줘야 될 거. 이건 너무 소중한 보석이라서 좀 반짝거리게 하려고 해놨어요. 그리고 이거는 그림 그릴 때 이거 그림 있잖아요. 지금 스터디 영상을 만들 때 그리는 게 아니라 드러내는 것이라면서 아비님이 지금 스터디를 좀 하는 입장이잖아요. 열심히 해서 여러분들한테 가르치는 게 아니고 아비님이 가는 길을 보여주는 거예요. 잠기어 있음을 보여주는 거거든요. 보여주는 거. 그래서 아비님이 채택한 언어, 그러니까 여러분들이 여기다가 여러분들만의 필요한 언어를 채우면 되겠죠. 근데 잠기어 있음을 보여주는 거거든. 그래서 스스로에게 다독이는 거예요. 이렇게 빨리 나도 잘하고 싶고 얼른 잘하고 싶고 이런 마음이 언제나 있어요. 그래서 그거를 그리는 게 아니다. 조금씩 드러내는 거다. 서두르려 할 때마다 직선이 어그러지고 로봇가 되는 거야, 사람이. 그래서 내 스스로에게 항상 다독여주는 거예요. 내 자신에게 다독여주는 겁니다. 말해주고 그러는 것들. 그 다음에 이거는 좀 엄마의 모습이어야 되겠다 했는데 이거는 이제 뛸 거예요, 오늘. 이거 띱니다. 왜냐면 안 돼요. 안 되고 또 저거를 조절하려고, 그러니까 안 돼서 포기한다는 게 아니라 그냥 아비님 다움은 뭐냐면 그냥 내 영혼에서 내 마음에서 그대로 울려나오는 소리를 그냥 그대로 전해주는 것이 가장 중요하다고 생각이 들어요. 결국에는 그게 또 잊게 되고 몰입하게 되면 그냥 그대로 꺼내주는 게 어쩔 수 없는 아비님인 것 같아요. 물론 무례한 건 무례하진 않아요. 절대 무례하진 않도록. 그거는 아비님 태도가 중요하다고 그랬잖아요. 근데 이거는 평가의 답변도 정중하게 하면 돼요. 그리고 공감의 답변도 정중하게 하면 되고. 이거는 굳이 나누자면 아버지냐 엄마냐의 차이인데 이거는 그러니까 태도의 문제라면 그거는 정말로 엄중히 생각해야 될 문제지만 이거는 스타일의 문제잖아요. 그래서 그냥 공감이나 동조의 답변을 하려 하지 말고 평가의 답변이라 할지라도 그걸 좀 더 정중하게 태도를 아비님은 그런 의도가 아닌데 더 크게 느끼지 않도록 조절하는 게 이게 더 아비님스럽고 안 돼요. 이게 안 되는 부분입니다. 그러니까 스타일의 변조는 안 돼요. 그냥 이런 거 생각하기 이전에 생각은 그러니까 머금기에서 적어나 봤지만 안 된다. 그리고 그냥 내 속에 있는 걸 내 속에 울려나오는 그 즉시 그 상황에서 여기 그 질문 여러분들이 필요로 한다고 생각하는 어떤 그 양심의 거리낌 없는 그 힘
거기서 그대로 주는 것이 가장 아비님답다라는 생각이 들어서 이거는 뗍니다. 떼려고 이제 준비하고 있었어요. 그래서 또 떼요. 그리고 이거 최대한 심플하게 녹화를 하자. 이것도 아까 여기 20분 그거 있었잖아요. 이거 적힐 때 같이 적힌 거였어요. 좀 너무 사족이 많은 것 같아서. 그래서 근데 이것도 이것도 그냥 최대한 심플하게 조절하는 거 물론 중요하지. 하지만 그것보다 우선적으로 그냥 내게서 나오는 거 그냥 마음껏 한번 확 토해내는 게 그게 더 중요하다. 그래서 심플은 최대한 편집 단계에서 만지고 편집이 안 된다면 그냥 마음 편하게 최대한 나답게 내가 하고 싶은 말, 내가 해야 할 말, 내가 할 수 있는 말 그것들을 일단 최대한 설령 여러분들이 조금 길게 느껴질지라도 충분히 얘기해주고 마음껏 얘기해주는 것이 더 아비님스럽고 지금은 더 중요하다 라는 생각이어서 그렇게 했어요. 이것도 가장 오랜 시간 잠겨있는 일이 메인이라고 했는데 이거는 그냥 썼는데 제게 전달되는 그러니까 제가 이걸 보면서 느껴지는 그게 직관적이지 않아요. 그러니까 그냥 그때는 중요한 말 같아서 썼어요. 가장 오랜 시간 잠겨있는 일이 메인이다. 그래서 저 잠겨있음을 저 글을 쓴 취지는 그러니까 가장 오랜 시간 잠겨있는 일이 메인이니까, 뭐, 예를 들면, 아비님의 여러 가지 일들이 있잖아요. 그 중에, 잠겨있음을 좀 늘리자. 늘리면 그게 내 메인 일이 된다. 라는 취지, 그리고 지금, 내가 지금, 여러 가지 일이지만 내가 주로 하는 일이 뭔가, 라는 그 우선순위를 생각하고 싶다라는 어떤 그걸로 적힌 거였는데 그 당시에는 중요하다고 생각했어요. 근데 이게 직관적이지 않아요. 이게 들으면 들을수록 이게 뭔 소리인지 모르겠어요. 적어놓고도. 그래서 좀 생명이 없는 말 같아요. 대화에. 그 당시에는 중요하다고 생각됐는데 볼수록 별로 뭘 말하는지 잘 모르겠는데 그냥 그래서 그리고 또 가장 오랜 시간 잠겨있는 일이 메인인데 이걸 내가 조절할 필요가 있나? 뭐하러 조절하지? 그냥 가장 오랜 시간 잠겨 있다면은 그건 잠김이 가장 견딜만 하다는 거 아니에요. 그죠? 억지로 숨 참고 잠겨 있는 건 아비님스럽지 않은데. 그래서 가장 오랜 시간 잠겨 있는 일을 뭐하러 조절을 해야 되지? 인위적으로 그냥 잠겨 있다면 그건 그 자체로 견딜만 하다는 뜻이고, 견딜만 하다는 건 좋아하고, 어느 정도 익숙해져 가고 있다는 뜻 아닌가? 그래서 이거는 성장과 흐름에 대한 문제지, 내가 인위적으로 컨트롤할 수 있는 부분은 아니고, 또 컨트롤해서도 안 되는 부분이다. 설령 컨트롤 하는 순간, 아비님 피아노 그 영상 혹시 보신 분들 있겠지만, 이게 좋은데? 하면서 컨트롤 하려 하는 순간 숨이 막히거든요. 그래서 여러 가지 이유로 이 이야기는, 좀 장기적으로 좀 개조가 될 수도 있겠다 라는 생각이 들어서 자 여기서 포인트는 이렇게 뗐지만 다시 또 적을 수도 있습니다. 아니네 잠기어서 조절하는 것도 중요한 것 같네 하면 또 적힐 수 있어요. 이거는 자 거듭 말씀드려요. 이거는 대화의 연장이에요. 그래서 아니었던 것 같은데 그럼 사과하고도 붙이면 돼요. 그리고 붙여보니 정말 미안해 또 진짜 아닌 것 같아요. 자, 그 반복입니다. 대화의 연장이라는 거예요. 그 다음에 이거는 내 힘의 격발 동기는 질문이니까 좀 힘겹죠. 힘겹지만 힘들어도 왜 계속 이렇게 솟구쳐 올라오게 하는 그 힘 있잖아요. 그 근원. 그 근원은 저한테는 질문이에요. 이 질문이 여러분들의 질문 또 답변하지 못하는 질문들에 대한 여러 질문들에 대한 질문을 들으면 아비님은 굉장히 뭔가 격렬하게 제 자신이 움직여요. 뭔가 그 질문에 답변해주고 싶다라는 욕구가. 그래서
그러니까 이거는 뭐냐면 설명이나 아니면 뭔가 강의 뭐 이런 거, 그러니까 좀 퍼주려고 하거나, 그러니까 그런 멘트들 있잖아요. 그런 것보다, 제 자신이 계속 뭐랄까, 이거는, 잠기어 있음을 유지해 나갈 수 있는, 그러니까 제 자신을 계속 움직이게 하는, 조금씩 움직이게 하는 테마. 그래서 항상 질문이 멈추지 않도록. 그리고 또 이런 건 여러 가지 기준이 돼. 이건 기준이에요. 내가 무언가 좀 축 처져 있다거나, 그렇게 된다면 내가 질문을 멈추고 있는 거예요. 그리고 상담을 할 때, 만약에 상담을 예를 들면, 상담을 열심히 했어. 상담을 열심히 하고 상담을 그러고 있는데, 내가 어느 날, 질문을 싫어하거나, 아니면 내가 질문을 좀 꺼려 하거나, 그러면 제가, 잘못 가고 있다는 신호예요. 그러니까 이 근데 질문 좀 쉽진 않죠. 되게 고통스러워요, 항상. 근데 모든 날카로운 질문도 많고, 또 내가 답변할 수 없는 질문에는 한계도 느끼고, 그렇지만, 이 질문이 없는 순간에서 사는 것은, 내가 질문이 없는 게 편하네, 라는 생각이 들 때는, 그때는 아비님이, 좀, 뭔가, 태도나 이런 것들이 좀, 알게 모르게 실수가 있었을 수 있는 거죠. 그래서 항상 이 질문 속에 저를 두려고 해요. 그리고 항상 질문을 하고, 그리고 여러분들에게도 가장, 이건 마법의 한 방울이 알려줬죠. 그래서 내 힘이 어디서 오는가. 맞다. 내 힘이 어디서 오는가를 잊지 말라는 거예요. 잊지 말자. 이것도 잊지 말자네. 근데 잊지 말자는 아니에요. 그냥 내 힘의 격발 동기가 질문이다라는 것을 머금고 있는 거예요. 왜냐하면 하지 말자는 아닌 게 이미 제가 여기 있거든요. 이게 저예요. 이게 저인데 나자 이건 아니잖아요. 그래서 이게 저기 때문에 뭐 나이자 그건 좀 아니거든. 그래서 그리고 내 영상의 생명은 멘트다. 이 말은 이거는 편집 요즘 너무 좋은 영상들이 많은 거예요. 그런데 지금 아비님의 지금 이 체력으로 영상 편집까지 할 체력이 도저히 없거든요. 근데 근데 이 체력을 반이나 깎아가지고 편집 영상을 하려고 하는데 체력적으로 너무 무리가 되는 거예요. 그래서 그러면 이제 여러분들에게 주는 퀄리티가 떨어지는 거예요. 아까 여기 막 뗐던 것들처럼 저는 여기서 나오는 것들을 여러분들한테 그대로 전달해 주는 것이 아비님의 에픽, 아비님의 색깔이고 그게 아비님의 그건데 그거를 반이나 깎아버려가지고 단지 영상의 퀄리티를 높이는데 영상 공부를 해야 되나? 편집 영상을 요즘 예쁘게 올라오는 영상들처럼 그렇게 작업을 해야 되나? 나는 해야 되니까 어쨌든 영상으로 여러분들이 전달하고 있으니까 생각해야 되는 부분이죠. 그랬는데 일단 결정적으로 이 문제 그리고 요 문제 그리고 여러분들에게 주어야 하는 이걸 만드는 문제. 그래서 생각을 좀 깊이 하다가 어쨌든 영상을 편집하는 질문. 자, 연결이 되네요. 뭐 어떻게 연결이 되냐? 의도한 게 아닌데. 이게 나니까. 이게 아비님이니까요. 그래서, 질문을 한 거죠. 영상 편집을 왜 하는가? 그리고 영상의 퀄리티가 높은 그래서 그냥 그런 생각으로 있다가 잠겨 있었어요. 그냥 그 생각들에. 그 자리에 앉아가지고 막 답을 낸 거 아니에요. 그래서 잠겨 있었어요. 잠겨 있었는데, 그러다가, 누군가, 이렇게 잠겨 있다 보면, 저는 아비님은 이것저것 계속 듣고 보거든요. 유튜브도 그냥 걸리는 대로 그냥 가리지 않고 다 봐요. 뭐, 나하고 관련이 있던 없던 그냥 다 봅니다. 다 보는데, 누군가가 지나가면서 이런 말을 하는 거예요. 영상 편집을 해야 된다. 꼭 해야 된다. 영상 편집을 잘할수록 좋다. 뭐 자막도 넣어줘야 되고 막 포인트 넣어줘야 되고 막 이펙트도 넣어줘야 되고 막 이러는 거야. 뭐 누가 모르나. 뭐 당연히 알고 있죠. 그리고 근데 그분이 막 얘기하다가 왜 이렇게 해야 되는지 아냐. 그러면서 왜 그러냐 그랬더니 여러분들이
이해와 그 다음에 분명한 메시지가 전해진다는 거예요. 메시지가 분명히 전해지고 여러분들이 이해하기 쉽다는 거야. 그래서 영상 퀄리티를 높여야 된다는 거야. 근데 그 얘기가 이렇게 잠겨 있었잖아, 고민하면서. 해야 되나? 이 체력을 영상 편집에 반 이상을 나눠서 써야 돼요. 그러니까 여러분들한테 줄 게 40%로 줄어드는 거야. 여기다 영상 편집에 60%를 써버리면. 어쨌든 한정된 자원이니까. 그랬는데, 그분이 그 얘기를 하는 거예요. 영상 편집을 퀄리티 있게 하면 여러분들에게 어쨌든 잘 전달된다는 거야. 그러면서 그게 아비님한테 좀 다르게 들렸죠. 그게 무슨 말이에요? 그러면은 여러분들에게 메시지를 잘 전달할 수만 있으면 굳이 막 뿅뿅뿅 하는 거 그런 거 안 넣어도 된다는 건가? 물론 넣으면 좋겠지만. 너무 좋죠, 물론. 너무 좋은데 지금 최적화를 해야 되니까. 어느 체력으로. 그러니까, 그러면 내 영상의 생명이 뭔가? 그 생각이 든 거예요. 그럼 내 영상의 핵심 생명이 뭐냐는 거예요. 내가 여러분들에게 전달하는 것의 핵심이 뭔가 하는 거예요. 핵심. 그러니까 여러분들에게 전달하고자 하는 그 메시지나 이런 것들을 잘 전달하는 데 있어서, 물론 편집도 그러니까 잘 전달하는 데 있어서 편집과 멘트가 두 가지 기둥이 있는 거죠. 아비님 좋아하는 기둥. 그러니까 여러분들한테 메시지와 여러분들이 잘 이해를 돕기 위해서 하는 요소 중에 영상 편집과 예쁜 편집과 그다음에 멘트가 있는 거예요. 그러면 잘 전달되기만 한다면 이 편집을 내가 지금은 어쩔 수 없이 포기하더라도 이 멘트를 좀 더 간결하고 정확하게, 그러니까 이 멘트에 포인트를 둬야 되는 거 아닌가 라는 결론이 생긴 거예요. 그래서 내 영상의 생명은 멘트다. 물론 언젠가 편집까지 예쁘게 하면 좋겠지만 지금 이 한정된 체력과 자원으로 여러분들에게 최대한 많이 주면서 편집을 안 해도 될 수 있는 그런 영상을 만들려면 이거 멘트가 있어야 되구나. 그래서 요 열매로 인해서 아비님의 스터디 영상이나 그런 것들 보면 앞으로 올라갈 스터디 영상도 보시면 최대한 아비님이 멘트를 하려고 해요. 그러니까 처음에 배경음악을 넣어야 되나 뭘 해야 되나 고민이 많았어요. 막 그랬는데 그냥 아비님이 최대한 여러분들하고 함께 있는 잠기어 있는 이 시간 동안 아비님이 최대한 멘트를 하려고. 여러분들은 아비님 멘트를 들어야 여러분들 아비님 멘트를 듣고 싶어서 아비님 영상을 보는 거야. 그렇잖아요. 아비님 말 들으러 오는 거잖아요. 그죠? 그래서 그러면 내 멘트를 항상 모든 곳에 채우자. 배경음악보다도 물론 배경음악도 최대한 넣지만 그래서 아비님 내 멘트 이 잠기어 있는 기간 동안 여러분들이 느끼는 거, 여러분들이 고통스러워할 것들. 그래서 그러니까 아비님 스터디 영상 보시면 그게 좀 드러나 있어요. 이 열매가 바로 스터디 영상의 그 열매가 주 테마가 바로 이걸로 이 열매의 결과입니다. 그래서 아비님이 최대한 말을 채워 넣으려고 해요. 근데 생각보다 쉽지 않아요. 이거 그림 같은 거 그릴 때 여러분 그림 조금만 그려보셔도 아시겠지만 말이 없어져요. 이게 그리다 보면. 근데 실력자들은 말을 하면서 그릴 수 있지만 아비님은 지금 초보잖아. 초보인데 말없이 선을 그린다는 게 쉽지 않거든요. 근데 바로 이거 내 영상의 생명은 멘트이기 때문에 그 멘트를 넣어야 되는 거예요. 그리고 멘트를 하면서 선이 삐뚤어지는 건 그냥 좀 더 잠겨 있는 걸로 그런 결과물입니다. 바로 이걸 통해서 아비님이 사는 모습을 좀 보여드린 거예요. 이거는 먼 훗날 프레임 영상이 제작이 완성이 되면 1인 출판을 하는 분한테 부탁해서 책으로 좀 몇 권 만들어서 여러분들 우리 퓨파더 가족들에게 좀 교재로서 좀 주면 좋지 않을까 그런 생각을 한 거예요. 그러니까 이 영상들은 지금은 아비님 영상을 이 가진 가치를 아직 잘 모를 거예요. 그래서 근데 이게 쭉 완성이 쭉 되면 그 후에 여러분들 지금 아비님의 영어 영상을 보면 조금 어려울 겁니다. 새로운 개념이라서.
그래서 이건 미래에 대한 그거네요. 이건 이건 그거네. 이건 아마, 아비님이 근미래와 근과거를 머금는 거라면서, 이거는 먼 미래에 대한 얘기 아닙니까? 그래서, 그렇죠. 그래서 이게 떼질 거예요. 이게 아마 곧 떼질 확률이 높습니다. 근데 지금 떼질 필요는 없는 것 같아요. 하지만 곧 떼질 겁니다. 곧 떼질 거예요, 이거는. 알 수 있어요. 이건 떼질 겁니다. 그렇게, 됐네요. 좋아요. 이렇게 살아요. 이렇게, 이 과정들 속에서, 이런 모든 과정들, 이런 과정들을 통해서, 근데 이거는 요새 거의 좀 잘 안 쓰이고 있어요. 그러니까 이 두 개, 직관적. 그러니까 최대 3개를 넘지 않도록. 아비님은 최대 3개를, 중복되는 게 3개를 넘지 않도록 유지해요. 3개가 넘어가면 아비님은 못해요. 아비님은 심플한 걸 좋아해서. 좋아하는 게 아니고, 심플하지 않으면 아비님은 못해요. 아비님이 그렇게 꼼꼼한 사람이 아니어서요. 그래서 나는 꼼꼼한 사람이 아니기 때문에 막 꼼꼼하게 뭘 하려 그러면 처음에 멋있지. 처음에는 다 뭔가 카테고리 나는 멋있잖아요. 근데 제가 그게 감당이 안 돼요. 저를 위해서, 저를 아니까. 직관적으로 딱 2개. 딱 2개. 백지 자유롭게 적는 거 하나. 그리고 여기 하는 거 하나. 이렇게. 자, 되셨죠? 이렇게 삽니다. 여러분들도 대화의 연장 이렇게 하세요. 아니야. 그러니까 이렇게 이런 방법도 있다는 거, 이렇게 살고 있다는 것. 이게 적는 행위의 모든 내 자신과의 대화에, 저 자신과 대화했죠? 지금도 좀 전에 대화했잖아요. 이건 아니다. 난 나일 수밖에 없어. 그러면서 이 반복을 하시면 됩니다. 각오 너무 세게 하지 마시고, 그러니까 그러니까 나를 개조하는 건가? 근데 그건 잘 모르겠어요. 아비님도 늘 몰라요. 그러니까 딱 자를 수 있으면 얼마나 좋겠어요. 근데, 그때 느껴지는. 근데, 찢어버렸는데, 다시 아니다. 다시 써서 붙이고. 이런 과정이에요. 굿모닝입니다. 여러분들 또 보고 싶네요. 다음 주 월요일 또 며칠을 기다려야 되네. 월요일 날 또 봅시다. 고생하셨습니다.